헤스티야, 제우스 왜 이렇게 괴롭혀? 저기 작은 애가 여자애고 2달 정도 어린데 오빠를 엄청 괴롭히고 있어 지금. 놀자고. 제우스, 아빠 일로 간다. 이리 와. 쟤는 완전 진짜 개예요. 부르면 오고 하루 종일 쫓아다니고. 제우스, 아빠 간다. 이리 와. 이리 와, 제우스. 제우스, 이리 와. 이리 와, 빨리. 빨리 와. 왔어. 제우스, 이리 와. 제우스, 이리 와. 제우스, 이리 와.